ఇప్పుడు సాహిత్య చరిత్రలో రావాల్సినంత గుర్తింపు విమర్శకుల వైపు నుంచి పెద్దగా రాకపోవడం, ఇటు అమ్మకాల విషయంలో కూడా పబ్లిషర్స్ నుంచి కూడా ఎటువంటి ప్రోత్సాహము, డిస్ట్రిబ్యూటర్స్ పబ్లిషర్స్ రాకపోవడం, ఇవన్నీ ఉన్నప్పటికీ కూడా మీ చేత రాయిస్తున్న ప్రేరణ ఏమిటంటున్నా? మనసు. ఇక్కడ కూడా బాగా చెప్పారు. ఇక్కడ కూడా మనసు అలాంటిది. రాయాలి, చెయ్యాలి, వేయించుకోవాలి పుస్తకాలు. అవి నా తదనంతరం నా పిల్లలకి ఒక్కొక్క కాపీ ఉంటే చాలు అని ముందే వాళ్ళకి ఒక్కొక్క కాపీ వాళ్ళ పేర్లు రాసి పెట్టేస్తా. మిగిలిన ఏమైనా చేసుకొని ఆర్మార్ నిండా ఉన్నాయని తీసి పడేసినా పర్వాలేదు, లేదా పంచుకొని. అలా కాకుండా ఇప్పుడేమో యూనివర్సిటీ లైబ్రరీస్కి ఫ్రీగా ఇస్తున్నాం కదా, అలా ఇస్తున్నాం. అయినప్పుడు శ్రీలక్ష్మి వాళ్ళు ఆ మధ్య మీ దగ్గర ఉన్న పుస్తకాలు మన రాసినవే కాదు, వేరే వాళ్ళు కూడా మనవి చదివేశాక వద్దనుకుంటే అవన్నీ కూడా ఇంటికి వచ్చి కలెక్ట్ చేసుకుంటారంటే అమ్మయ్య అని అవి కూడా బరువు దించుకున్నా, కొన్ని ఇచ్చాను. ఇంత బస్తాడు పుస్తకాలు. ఎందుకంటే వాళ్ళు వీళ్ళు ఇస్తుంటారు, అవి చదివిన తర్వాత అలా ఉంటున్నాయి. పారేయలేం కదా పుస్తకాలు అన్నవి. ఎక్కడో ఒక్కడ నిక్షిప్తంగా ఒక లైబ్రరీ ఉంది. నేను వైఎన్ కాలేజ్ లైబ్రరీకి ఫ్రీగా పంపిస్తా ప్రతి పుస్తకం. మచిలీపట్నంలో లైబ్రరీ, పబ్లిక్ లైబ్రరీకి పంపిస్తా. ఆ రెండు ఊళ్ళు నాకు తెలిసినవి, ఊళ్ళు తెలుసు, అక్కడ మనుషులు తెలియపోయినా కూడా అలా పంపిస్తా. అలా కొన్ని కాలేజీలకి పబ్లిక్ లైబ్రరీ, కాలేజ్ లైబ్రరీ అలా పంపిస్తూ ఉంటా. ఈ కొనేది తగ్గిపోయింది. ఇప్పుడు వాళ్ళు ఈ మధ్య కొనలేదు ఏమీ. ఇదివరకు నాకు మరొక తలుపు కొన్నారు, తర్వాత సైలెంట్ స్ట్రీమ్ కొన్నారు, తమిరిస జానకి మినీ కథలు కొన్నారు, అలా కొన్నారు. ఇప్పుడు తిరుపతి యూనివర్సిటీకి కూడా ఫ్రీగా అన్నీ నేను పంపిస్తున్నాను ఆ పుస్తకాలన్నీ. అది కాబట్టి ఇవంతా రాయడానికి మొత్తానికి మీ అంతఃకరణ, మీ మనసే దానికి ప్రమాణాలన్నమాట. అంతే, వాటి ప్రేరణతోనే మీరు రాస్తున్నారు. అంతే. మనసు స్పందిస్తేనే ఏదైనా చేయగలమమ్మా. మనసులో స్పందన కలగాలి. అది మంచి స్పందన అయితే పర్వాలే. ఇప్పుడు ఏదో చెడ్డ పని చేద్దాం అన్న స్పందన అలాంటివి కాదు. మంచిది, ఎవరికైనా సాయం చేయడమో, మనం ఏదైనా రాసుకోవడమో, పుస్తకం చదువుకోవడమో, ఎంతసేపు అవే. ఇక్కడ నేను ఈ టేబుల్ దగ్గర కూర్చొని అన్నీ పరుచుకుంటా. నా పుస్తకాలు, ల్యాప్టాప్, పెన్ను, రాయవలసిన నోట్బుక్ అన్నీ ఉంటాయి. వాళ్ళు వచ్చేదాకా సాయంత్రం అలాగే. ఇలా ఇప్పుడు ఈ కాలంలో అందరితో పోటీ పడి రాయడానికి మీరు తెలుగు టైపు అన్నీ కూడా నేర్చుకుని మరీ చేస్తున్నారు. కంప్యూటర్ మీద పనిచేయడం కూడా నేర్చుకుని. కంప్యూటర్ అదే ఎలా అలవాటు చేశారో మా పిల్లలే అలవాటు చేశారు. అక్కడి నుంచి అమెరికా నుంచి మా మనవరాళ్ళు, మా అమ్మాయి, మా అల్లుడు అందరూ కూడా పాప నా వెనకాల ఉన్నారు. కంప్యూటర్లు తెచ్చి ఇచ్చేస్తూ ఉంటారు. ఇదిగో అది పాడైందా, ఇంకోటి ఇదిగో. అలా నేర్చుకోవడం కూడా అలాగే నేర్చుకున్నాను వాళ్ళనే. ఇప్పుడు మరీ పెద్దది ఏదన్నా వస్తే మటుకు వాళ్ళు వచ్చేదాకా ఆగుతా సాయంత్రం, గమకం చేయలేను. అది వాళ్ళు వచ్చాక ఇది ఇలాగా అని అడిగి. మా మనవడు ఉన్నప్పుడు నాకు హాయిగా బాగుండేది. రైట్ హ్యాండ్ లాగా ఏ చిన్నది వచ్చినా ఈ ఫోన్లో కానీ ల్యాప్టాప్లో కానీ వాడిని పిలిచేసేదాన్ని, వాడు చేసేసేవాడు. ఇది ఎలా పంపాలరా దానికి, ఇది ఎలా పంపాలరా అన్నీ అలా నేర్చుకున్నా. వాళ్ళు ఇప్పుడు అదే అంటూ ఉంటా, మన వాళ్ళు ఇద్దరు అక్కడ ఉండడంతో నాకు ఇక్కడ ఇంకా మా కోడల్ని పట్టుకుంటూ ఉంటా. తను చేస్తుంది, హెల్ప్ చేస్తుందని. నేను తన ఇంట్లో పనులు, ఇవి బయట పనులు అన్నీ తను చూసుకుంటుంది. కాబట్టి పొద్దున్న లేచి 7 నుంచి వాళ్ళు 9కి 9:30కి వాడు వెళ్ళాలి, 9కి తను వెళ్ళాలి ఆఫీసులకి. మరి టిఫిన్ చేసి వంట చేసి నన్ను ఏమీ చేయనివ్వరు. మా అబ్బాయి కూడా కూర్చోమంటాడు నన్ను. నువ్వు నిమ్మదిగా మనం కూర్చో, కావాలంటే నేను తక్కువరా అని వచ్చేస్తాడు తప్ప ఎవ్వరు నన్ను ఏ పని చేయనివ్వరు. అందుకని ఇంకా నాకు హాయిగా రాసుకోవడం, చదువుకోవడం. సమీక్షలు కూడా నా చేత విపుల మ్యాగజైన్ వారు రాయించారు చాలా వాటికి. ఎందుకంటే వాళ్ళు మీరు సమీక్ష రాయాలి దీనికి అని చెప్పి 35 ఏళ్ల నాటి కథలన్నీ పంపుతూ ఉంటారు కదా, అలా 2 సార్లు నాకు పంపారు. పంపి వీటిల్లో మీకు ఏ కథ నచ్చింది, ఎందుకు నచ్చింది అది. తర్వాత 2016లో అది కనబడలేదు కానీ అదే పుస్తకం మీ పుట్టినరోజు అక్టోబర్ 26 కదా అని అడిగారు ఫోన్ చేసి. అవునంటే అప్పుడు ఈ విపుల ఈ మంత్ది మీకు పుట్టినరోజు కానుకగా ఇస్తున్నాం. దాని మీద కవర్ పేజ్ మీద వేశారు తమిరిస జానకి పుట్టినరోజు సందర్భంగా. ఆ పుస్తకమే కనబడలే నీకు చూద్దామంటే. తమిరిస జానకి పుట్టినరోజు కానుక ఈ విపుల అని రాసి అది అడుగుతూ ఉంటారు. ఒకసారి బెంగళూరు వెళ్ళాను, మా పెద్ద మనవరాలు పెళ్ళి అక్కడ అయింది. పెళ్ళి ఇక్కడ అయింది బందర్లో, రిసెప్షన్ అక్కడ బెంగళూరులో. వెళ్ళి తెల్లారితే రిసెప్షన్ అనగా ఇవాళ రాత్రికి అక్కడ చేరితే నాకు ఫోను విపుల వాళ్ళ దగ్గర నుంచి, ఈ కథ మీద మీరు మీ అభిప్రాయం సమీక్ష రాయండి. నేనన్నాను, నేను ఇక్కడ లేను బాబు, హైదరాబాద్లో లేను, బెంగళూరు వచ్చాను, ఇప్పుడు ఇంకెవరినన్నా అడగండి అంటే, కాదు మీరే రాయాలి అంటే, ఆ కథ కూడా నా దగ్గర లేదు కదా, విపుల సంచిక లేదు కదా అంటే, మేము ఆ కథ అంతా మీకు పంపుతున్నాం, మీరు సమీక్ష రాసి వెంటనే ఇవాళ తెల్లారే లోపల పంపించండి అని.
అంటే అప్పుడు రాత్రి కూర్చుని అదంతా చదివి సమీక్ష రాసి పంపించాను. అది వేశారు. అలా విపుల్లో కూడా చాలా కవితలు వచ్చాయి అవి. కొన్ని కవితలకి ఇక్కడ సాహితీకరణ మాటలు కథలకి బహుమతులు వచ్చాయి. ఇదివరకు వచ్చేవి బాగా ఆంధ్రపత్రిక ఆంధ్రప్రభల్లో ఉత్తమ కథలకి బహుమతులు అన్న వాటిల్లో నాకు వచ్చేవి. ఆ నిశ్శబ్ద సంగీతం అనే కథలో కూడా నేను ఆత్మహత్య పెట్టాను. అవును అవును కరెక్ట్. ఆ కథకి బహుమతి ఇచ్చారు. బాబాయ్ ఎంత తప్పు చేశాను అనుకున్నాను నేను. తర్వాత మీ ధోరణి మార్చుకున్నారు. అదే ఆత్మహత్యలు పెట్టకూడదు, ఎందుకంటే మన రాయకపోయినా పర్వాలేదు కానీ రాసి పాఠకుల్ని ఇంకో మార్గం వైపు అలా మళ్ళించకూడదు. మంచి మార్గమే చెప్పాలి వాళ్ళకి. ఎందుకు సావు ముఖ్యం ఇది కాదు కదా, ఏ సమస్యకి పరిష్కారం కాదు. మా అమ్మ అట్టే చదువుకోకపోయినా కూడా పుస్తకాలు బాగా చదివేది. తనంతటి తన పాటలు రాసి దేవుడి దగ్గర పాడుకుంటూ ఉండేది. లలిత సంగీతం, ఆధ్యాత్మిక పాటలు ఈ రెండు కూడా రాసేది. ఇంట్లో పాడేది, ఎవరి దగ్గర పాడేది కాదు. నా 60వ పుట్టినరోజుకి మా అమ్మకి కానుకగా నేను ఏవో తనవి కొద్దిగా దొరికాయి పాటలు, అవి పుస్తకంగా వేయించి మా అమ్మ ఉందప్పుడు మా అమ్మకి కానుకగా ఇచ్చాను. బంధువులందరినీ పిలిచి ఎలాగో చేసుకుంటున్నాం గెట్ టుగెదర్ అని చెప్పి అమ్మని కూర్చోబెట్టి ఈ పుస్తకాన్ని ఇచ్చాను. ప్రత్యేకం తొందరగా చేసి ఇవ్వండి అని చెప్పి ఇది ప్రచురించారు, తొందరగానే ప్రచురించి ఇచ్చారు. అన్ని పాటలు దొరకలేదు, కాగితాల మీద విడివిడిగా రాసేస్తూ ఉండేది పాటలు, ఎప్పటికప్పుడు రాసేసి అక్కడ పెట్టేస్తూ ఉండేది. అందులో నాకు 13, 14 పాటలు దొరికాయి అమ్మ రాసినవి. అవి నేను కానుకగా అమ్మకి నా 60వ పుట్టినరోజుకి ఇవ్వగలిగినందుకు నేను చాలా ఆనందించాను.